สบายดีเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ เสียงมันบ่ทันมาพ่อแม่พี่น้อง แต่เช้าๆ นะ มาเห็นหมานั่ง หมาขี้เฮือน โอเค นั่งจ่ม นั่งเว้า นั่งว่า ว่าซั่นซะไป อะไรอาวรณ์ติ หึ อะไรอาวรณ์ติ อยู่ระยอง นะ หาอยู่หาแดกง่ายเด้ ขอทานก็ได้ง่ายเด้ พอมาอยู่มุกดาหารเอ้ย ไฮ่นาตากล้าก็บ่มี ว่าซั่น บัดสิจ่ม โอ้ย อีขี้ทุกข์ ก็ย้อนมึงได้ผัวขี้คร้านตั๊ว มึงจะค่อยทุกข์เหือเฮือดถึงเท่าซุมื้อนี้ ฮะ หาอยู่หากินกันลำบากโน่นนี่นั่น กูเฮ็ดคลิปมานี่มีแต่คนมาเว้ามาว่าให้กู มาบูลลี่การอยู่ของกินสแต็กของกู เพิ่นว่าเด้ ก็แนวมึงขี้ทุกข์เนาะ คันมึงบ่ขี้ทุกข์ พวกกูสิไปอันนี้หยัง มึงสิฮั่ง มึงสิมี มึงสิฮั่ง มึงสิมี มึงสิทุกข์จั่งใด พวกกูก็เว้าคือเก่า อะ แนวมึงสันดานเหี้ย มึงสันดานหมาไง ฮะ แหม ออกมานั่งเว้ามานั่งว่า หมาสี่แม่โคตรพ่อโคตรแม่ มึงสอนจั่งซี้ติ ฮะ คันมึงฮู้ว่าทุกข์แล้ว มึงก็ไปซอกทำมาหาแดกเถาะแหม ฮะ มึงมานั่งจ่มมานั่งเว้ามานั่งว่าหยัง เว้าออกมาแล้วว่า โอเค มีแต่คนดูบัวดอกบูลลี่มึง กูสิบูลลี่เป็นหยัง ฮะ กูจะว่าให้มึงนี่สิเป็นหยัง ฮะ กูมีปากนะ มึงมีปากแต่มึงผู้เดียวติ บัดมึงด่าพ่อด่าแม่คนอื่นได้ มึงคือเว้าได้ บัดพอกูเว้าให้เนี่ย กูเว้าให้มึงเนี่ย นะ ลูกมึง ลูกมันเป็นบ้า ลูกมันเป็นบอ ลูกมึงสมาธิสั้น ลูกมึงโอเค มึงบ่สมประกอบเนี่ย กูเว้าสิเป็นหยัง ฮะ มึงสิเฮ็ดหยังกูได้ บ่ มึงมีปัญญาบ่ อีหมาสี่แม่มึง จ่มทุกข์จ่มยาก จ่มคักจ่มแน่ คันมึงจ่มจั่งซี้นะ โอเค ก็แบบ คือสิมีอันหยังก็บุญหล่นทับมึงติ ฮะ คือสิมีอันพระเอกมาข่าว มาซ่อยเหลือมึงติบ่ ฮะ แม่ ตายละ เว้าตายแต่เรื่องเงิน สิมีผู้ใดไปส่งเงินให้มึงแดกนะ พวกสูจกจึงเงินมาแดกมาเอง โอเค พวกสูก็มาเว้ามาว่าเอง เอ้ย สร้างเรื่องสร้างราวประติดประต่อโน่นนี่นั่นกันเอง หมาสี่แม่มึงเอ้ย ซุมื้อนี้บ่มีผู้ใดไปเชื่อหัวปอดพวกมึงแล้วล่ะ คันเว้าออกมายามใดว่าซั่น ตายแต่เรื่องเงิน เรื่องเงิน เรื่องเงิน ให้มาก็เอาว่าซั่น ยกมือเอาว่าซั่น นะ มึงนั่งเว้าจั่งซี้จนฮอดมื้ออีลิงปากกึกนะ มันเฒ่าเด้อ มันแก่เด้อ นะ ให้มันจนหัวงอกเด้อ ชาตินี้มึงคือสิได้อยู่ดอก อีหน้าหมา อีส้นตีน เอ้ย ตายละ พ่อแม่พี่น้องชาวลาวชาวไทยเอ้ย เบิ่งชาติขี้ทุกข์เด้อ มาเบิ่งเอาเด้อ นะ เอาไปบอกไปเว้าไปว่าให้เบิดสู่ผู้สู่คน ให้พ่อแม่พี่น้องชาวลาวชาวไทยได้เห็นฮู้นำกันว่า อีชาติชั่วชาติหมา ลูกอีกะลีบ้านนาธาตุนะ เป็นลาวต่างด้าวที่ไปอาศัยอยู่บ้านเมืองเพิ่น มีคดีเหมือนหางว่าวน่ะ เสียเงินพอปากน่ะ มันชั่วมันสันดานเหี้ยส่ำใด ยังสิมีคนอยากมาซ่อยมึงอยู่ติ กูถามมึงแด่ ฮะ มึงฝันกลางวันบ่ อีหมา บ่ อีกะโหลกหมา อีโง่ อีปึก ฮะ ไฮ่นาตากล้าก็บ่มีนำเขา งุนมังสังขยา โอเค มีก็ขายแดกเบิด บัดพอของลูกมึงเด้ บัดนี้ เอ้า มึงคือบ่มีหยังให้ลูกมึงซะนะ ฮะ บ่ มึงคือบ่มองกลับกันได้ อีสันดานหมา โอ้ กูลืมไปว่าลูกมึงบ่ฮู้จักภาษีภาษาหยัง เพราะว่าลูกมึงน่ะ โอเค คือผ้าขาว แต่ว่าคนสิแต้มใส่น่ะ ก็คือหัวปอดมึง คนเป็นพ่อเป็นแม่ นั่งแดกเข้าไปแล้วก็ด่าไป แซะไป โอ้ ชีวิตมึงจะแม่นมึงเจริญ กูเห็นสภาพมึงซุมื้อนี้ โอเค กูสมเพชนะ ชีวิตตกอับเพราะปากตัวเองนะ ทำมาเฮ็ดหยังเฮ็ดก็บ่ได้ บ่ขึ้นบ่เจริญ เฮ็ดหั่นเฮ็ดนี่ก็มีแต่อุปสรรค รอท่าแต่บุญหล่นทับว่าซั่น มึงคือสิได้อยู่ดอกเนาะ มีผัวขี้คร้านคือบักอันนี้น่ะ มึงคือสิได้อยู่ ให้มึงจ่ม ให้มึงนั่งเว้า มึงนั่งว่าไปเด้อนะ คือสิมีพระเอกอันขี่ม้าขาวมาซ่อยมึงอยู่ติ หรือว่าจั่งใด กูแล้วกูอยากหัว ตาย เว้าออกมาละทุกข์ยากลำบาก เว้าออกมายามใดก็ว่ามีกูทุกข์ กูทุกข์ กูทุกข์ ทุกข์ ทุกข์โคตรพ่อโคตรแม่มึงติ ฮะ กูบ่เห็นว่ามึงสิทุกข์ตั๊ว คันว่ามึงแดกหยัง มึงโอเค มึงเว้าหยัง มึงว่าหยังน่ะ พวกกู กูอยากเว้าสิเป็นอีหยัง มึงนั่งจ้ำแจ่วไปแดก กูก็สิด่ามึงคือเก่าเดี่ย มึงว่ากูบ่เมื่อยติ โอ้ย กูบ่ได้เมื่อย เพราะกูบ่ได้เมื่อยเป๋ มึงอยากด่าหยัง มึงด่าไปโลดว่าติ เฮ้ย กูมีปากเด้ล่ะ กูบ่ได้เป็นใบ้คืออีลิงปากกึกเด้ พอแต่ว่าโอเค กูเห็นหยังแล้ว โอเค กูบ่เว้า กูบ่ว่า บ่คือหัวปอดพวกสูแล้ว ทนความด่าบ่ได้ สูก็ตายซะแม่สู พวกกูอยากเว้าน่ะ เอ้ย ทนบ่ได้ ท่าตี ท่าตบ ท่าต่อย โอ้ย เว้าแล้วก็เว้าอีก เว้าแล้วก็เว้าอีก เว้าอยากให้คนโอเคมาเว้ามาว่า โอเค อยากให้มาอู้ หน้าส้นตีนหน้าเหี้ยขึ้นกับพวกสูหั่นหวา ฮะ มีผู้ใดสิเข้าไปซ่อยเหลือสู อันธพาลส่ำใด โอเค ท่าตี ท่าต่อย เอ้ย ปานว่าเขาสิไปเฮ็ดหยัง คันว่าบ่มี คันบ่ทอว่ามีกฎหมายนะ พวกสูนะ โอเค อันจะปิวไปตั้งนานแล้วแหละ กูสิบอกสูให้นะ แม่ แม่นบ่ล่ะ พ่อแม่พี่น้อง ตาย เว้าแล้วว่าบูลลี่ลูก บั่นทอนหัวใจพ่อแม่ บัดเวลามึงด่าพ่อด่าแม่คนอื่นเด้ ฮะ มึงบ่คิดบ่ว่าเขาสิบั่นทอนใจคือกัน ฮะ มึงดูถูกคนอื่นเด้ เขาสิบ่บั่นทอนใจคือกันติ ฮะ อันนี้แค่ลูกมึงซื่อๆ ได้นี่แหละ ก็บ่สมพอนะ โอเค ชีวิตมึงโอเค บ่มีไผ ขนาดครอบครัวมึงแท้ๆ นะ ครอบครัวมึงก็ยังบ่เอามึงอะ ก็ย้อนปากมึงไง สันดานมึงล้วนๆ เลยล่ะ นะ เว้าคำใดก็มีแต่บอกว่า โอเค บั่นทอนใจ มาดูถูกกู มาบูลลี่กู กูดูถูกกูสิเป็นหยัง กูอยากเว้าเนี่ย กูด่าฮอดแม่มึงพุ้นตั๋ว กับแม่ กับมึงตั๋ว เอาแม่มึงออกมาด่าน่ะ กูสิให้เกียรติหนังหน้าโคตรพ่อโคตรแม่มันคือหยัง ฮะ แม่มึงบ่แม่นแม่กู ลูกมึงบ่แม่นลูกกู ฮะ หัวปอดมึงแม่นไผ โคตรเหง้าสักราชกูก็บ่แม่นน่ะ ฮะ ญาติพี่น้องก่อน พี่น้องชาวลาวชาวไทยก็บ่แม่นน่ะ ฮะ มึงคืออันพยาธิตัวหนึ่งน่ะ ที่ว่าหายใจร่วมโลกกับคนอื่นซื่อๆ น่ะ ฮะ ชีวิตมึงมีค่าส่ำใด กูถามมึงแด่ ฮะ อีขี้ทุกข์ อีทุกข์หัวเฮือด ฮะ อีบ่มีข้าวสารกอกหม้อ อีบ่มีหลังคาคุ้มกะลาหัว ชีวิตมึงตกต่ำย้อนหยังมึงก็ฮู้จักดี ฮะ คันมึงขึ้นสูงหลายกว่านี้นะ มึงสิเป็นส่ำใด มึงสิจั่งใด ขนาดว่ามึงทุกข์ มึงบ่มีหยังแล้วในชีวิตของมึง มึงยังปากหมา มึงยังด่าคนฮอดปานนี้ ฮะ ส่วนมึงมีหลายกว่านี้นะ โอ้ย ผู้ใดก็คือสิเว้าหยังให้มึงบ่ได้ติบ่ แม่นแล้ว หนังหน้าคืออีหมอนะ ว่าแม่มึงนะมันสั่งสอนมึงบ่ได้ ขนาดว่าโคตรเหง้าเหล่ากอมึงมีแท้ๆ น่ะ นะ แต่ว่าบ่มีผู้ใดโอเคเว้าหยังให้มึงได้ ก็มึงชั่วกว่าหมาตั๋วซั่นน่ะ เพราะว่ามึงบ่ยอมรับรู้ มึงบ่ยอมฟังเรื่องหยัง กับผู้ใดเว้าหยังให้มึง แหม ตายละ ตายละ ออกมานั่งเว้า มานั่งพล่าม ชีวิตกูเป็นจั่งซั้น ชีวิตกูเป็นจั่งซี้ กูมาอยู่มุกดาหาร กูหาแดกบ่ได้ เฮ้ย ก็สมน้ำหน้ามึงตั๋ว นะ ผู้ใดเลย โอเค สิไปหาเวียกหางานให้มึงทำ เนี่ยมึงขี้คร้านทั้งผัวทั้งเมีย ติหั่นตินี่ ตินี่ติหั่น เอ้ย ชีวิตตกต่ำเพราะปากอีหลี อีสัตว์ขี้ทุกข์ กูดูถูกแต่มึงนี่แหละ สิแม่นกูม่วนคักซะ กูบอกมึงไว้เลยนะว่า กูมีปาก กูอยากด่ามึงสิเป็นหยังนะ มึงด่ามา กูก็ด่าไป แข้วกูบ่ได้ว่าจะใส่แฟรงไว้ กูฝนแข้วมาไว้ตลอดซุมื้อเวลาละซุมื้อนี้นะ มึงเตรียมตัวมึงไว้มันดีนะ ว่ามึงสิพ้อหยังเด้ อีสัตว์ชั่ว อีสัตว์หมา ให้มึงเนา ให้มึงเห่า ให้มึงหอน ให้มึงใช้ชีวิต โอเค แบบอันนั้น สนุกสุขสำบาย คือแบบมึงเว้านี่แหละ มึงว่ามึงสนุกสุขสำบาย ที่แท้จิตใจมึงนะ มึงทุกข์พอตายละ ฮะ โกบโกยเอาไป โกบโกยโลด โกบโกยจนฮอดมื้อที่ว่ามันสิบ่พ้อพุ้นล่ะ ฮอดมื้อนั่นแหละ เบิ่งว่ามันสิเป็นแบบใดนะ แม่กินแดกสั่งลา บ่มีผู้ใดส่งเงินให้แดก ก็ว่า โอเค มีคนส่งเงินให้แดก เอ้ย เว้าแล้วมโนตัวเองไป กูเห็นแต่ผีบ้าตัวนั้นที่เว้าจั่งซั้น คันว่าบ่มีคนฮักก็บอกว่ามีคนฮักกู คันว่าบอกว่า โอเคเนี่ย ขอบคุณผู้ใหญ่ใจดีเด้อ โน่นนี่นั่น กูเห็นแต่หมาแหละ ผีบ้าแหละ โอเค มโนตัวเองอะ หว่านหินถามทาง เพื่ออยากให้คนโอนเงินให้กับตัวเอง บัดพอบ่มีมาเขาก็คิด ก็พยายามเว้าว่าแหละ บาดนี้ ท้อบ่สู ฮะ บ่ เมื่อยใจ เมื่อยใจบ่สู นะ สูเฮ็ดจั่งซี้นะ สูมีความสุขบ่สู ฮะ กูถามสูแด่ สมเพชเนาะ ทั้งนางแม่ทั้งลูกละบาดนี้ เบิดอาลัยตายอยากและ FC เขาเบื่อหน่ายแฮง เฮ้ย กูสมน้ำหน้าดิ เอาละ พ้อกันใหม่ พ่อแม่พี่น้อง ผิดพลาดประการใด ขอโทษขออภัย บาย